3D CAD. Ver 2015 6.0 AutoCAD Inventor Course. Inventor Lectures version 6.0 was finally released in August. Adjuster unit 6 components. Top plate unit 7 1 component. Spring archive and coordinator foot component. Well, look at the components assembled. Let's look at the components. The following is a roller assy. The subcomponents is the bearing stopper. Roller assy is Loctite as a component of the following. It's a lock washers and lock nuts. Roller assy is finally separated. Roller shift exits from bearing housing. Components are the roller assy and socket bolts. The components are the bearing end cover and bearing housing. Here is the remaining part number 1 components. Now repeat. Look carefully. Here is a components coordinator bracing and hex bolts. You have to look the front plate and front floor flat. Let the other side. The following is fixed roller assy on the rear plate. Let's carefully again. This is a bolt for fixing the main bracket of the motor assy. It is a subcomponent for the power transmission gear. The power block and the set screw is loose. That is the bolts to fixing the motor assy. Motor is finally separated from the main bracket. The finally SAMS M8X25 is removed. You would seem a power transmission gear and roller assy, let only the top the idler. Component shaft and MSGA3-40 has been bolted. MSGA3-40 the will finally be removed. It shows a complete separate appearance. Would seem the power transmission gear. In addition, transmission gear has been fixed to the lock nut and washer, key has been fixed for spur gears and shaft. Now, all of the subcomponents are listed. You can see the rear plate and rear floor flat. It was a preview of the content to practice. Soon, the class will progress. Thank you very much. 잠금부터 셀렉터입니다. GSV 1554 알비클릭 즐기찾기에 추가합니다. 스로스트 워셔 셀렉터 GSV 1554A 알비클릭 즐기찾기에 추가합니다. 이거 대화상자 닫습니다. 검색기 막대에서 조금 작아서 보이지가 않는데요. 마지막에 추가했던 잠금 오션 LB 프레스 드래그 합니다. 밀리죠. 크기 지정 AW10A 셀렉트 합니다. 적용. 그래픽 윈도우 내에서 RB 클릭 Z축 90도 회전 셀렉트 클릭 RB 클릭 취소합니다. 대화 상자 취소합니다.
클릭 액세스 툴바로부터 조립, 셀렉트, 삽입된 컨텐츠, 이너, 엣지, 셀렉트합니다. 배치하고자 하는 컬러, 아웃사이드, 엣지, 셀렉트합니다. 확인. 삽입된 잠금 모셔 셀렉터 뷰큐브 오른쪽 상단 모서리 셀렉터 합니다. 지금 보시면은 잡아서 끌어볼까요? 위로 끌어보면은 이 홈이 보이시죠? 이 홈을 일치시키겠습니다. 지금 체크 상태 클리어 하겠습니다. 퀵 액세스 툴바로부터 조립, 셀렉트 합니다. 잠금 와샤, 면, 셀렉트. 뷰큐브, 왼쪽 상단 모서리, 셀렉트 합니다. 그리고 배치 면이 되는 샤프트의 안쪽 면, 셀렉트 합니다. 지금 일치하는데요. 각도 옵션으로 바꾸겠습니다. 확인. 이렇게 삽입된 잠금 워샷 셀렉트합니다. 우측 면도 한번 보겠습니다. 보면은 지금 잘 보이지가 않는데요. 숨겨진 모습을 영역 처리로 보도록 하겠습니다. 지금 그래도 잘 안 보이네요. 그죠? 음영 처리, 줄기찾기 플라이어 모형으로 변경합니다. 섹션 뷰 더블 클릭합니다. 삽입된 잠금 와샤 셀렉터 뷰큐브 홈으로 보겠습니다. 지금 아래쪽에 있죠. 삽입된 잠금 와샤 셀렉터 자유회전 셀렉트 합니다. LB 프레스 드래그 해서 About 위쪽으로 배치합니다. LB 클릭 다시 한번 반복하겠습니다. 자유회전 위쪽으로 드래그 클릭합니다. Quick Access Toolbar의 Update 버튼 셀렉트합니다. 그래도 아래로 내려오는데요. 검색기 막대에서 Expand 합니다. 지금 각도 제로 되어 있는데 180도로 변경합니다. 그럼 위쪽으로 지금 방향이 변경되는 거 알 수 있습니다. 조금 높이가 편차가 나는데요. 거리 측정합니다. 모서리 음영 처리로 변경하겠습니다. RB 클릭, 기타 선택, Show, Fly Out. 지금 맞습니다. 거리 측정 다시 셀렉트합니다. 모서리 홀드온 알비 클릭 기타 선택 지금 전혀 선택이 안 되죠. 복사된 뷰 더블 클릭합니다. 뷰 큐브 왼쪽 상단 모서리 보겠습니다.
숭배진 모서리 음영처리로 바꾸겠습니다. 거리 측정. 정확히 hold on, edge, I'll click, 기타 선택, 면 select 합니다. 그리고 샤프터에 면 select 합니다. 높이를 1mm 편찮았는데요. 샤프터 열게 하겠습니다. 큐브 오른쪽 상단 모서리 셀렉트 직접 셀렉트 면 셀렉트합니다. 추가 로 드래그합니다. 네거티브 1 확인. 파일 에딧 대화 상자 나타납니다. Yes to all 체크. 그리고 닫습니다. 저장하기. 내비게이션 바에서 모서리 음영 처리로 변경합니다. 잠금워셔 셀렉터, 빅큐브 왼쪽 상단 모서리 함 셀렉터 합니다. 정확히 변경이 되었습니다. 다음은 잠금 워셔와 한 세트인 잠금 너터 AN10 삽입합니다. 금속에 막대 모형 플라이아웃 절규찾기 변경합니다. 라이트 뷰 셀렉터 구성요소 셀렉터 빅큐브 오른쪽 상단 모서리 셀렉트해서 배치하기 좋게 적당히 화면 배치합니다. 금색기 막대 내에서 JSB 1554 Press Drag Release 합니다. AN 10 Select 확인합니다. 적당히 줌 인 아웃 합니다. I'll be click Z축 90도 회전 셀렉트 합니다. 이미 영역 셀렉트 합니다. I'll be click 취소. 자, 현재 구성 요소 잘 보이지 않는데요. 구성 요소 셀렉트 합니다. 자유 회전 셀렉트. Circle 내에 inside 클릭합니다. Press drag 적당히 반대편 면이 보이도록 배치합니다. 클릭 종료합니다. 클리어 셀렉트합니다. 크기 SS 툴바로부터 조립 로크너터 잠금너터라고 하는데요. 엣지 셀렉트합니다. 그리고 우리가 삽입한 워셔 Circle 엣지 셀렉트합니다. 확인. 셀프템 잠금 오셔 LB 프레스 드래그 해보겠습니다. 이렇게 좀 움직이는 걸알수 있죠. 샤프터의 이브치 홈과 그 면을 일치시키겠습니다. 퀵에서 툴바로부터 조립 면 셀렉터 두 번째 면 셀렉터 합니다. 각도 지정으로 변경합니다. 180 빅큐브 우측 면도 보겠습니다. 지금 잘 보이지 않죠? 숨겨진 모습 음영 처리로 보겠습니다. 90도 엔터하겠습니다. 100도
잘 구분이 안 가네요. 홈으로 보겠습니다. 모서리 명처리로 변경합니다. Select 상단 모서리. 지금 조립품인데요. 지금 현재 보이고 있는 이 부품. Select Quick Access Toolbar의 모양 Select 합니다. 모양 금색기 대화 상자가 나타났네요. 클릭 앤 드래그에서는 리사이징 합니다. 홈, 플라이어, 오토데스크 어피어런스 라이브러리 셀렉트 합니다. 금색 입력 란에 투명 입력합니다. 선명 파란색이 보는데 알비 클릭 다음에 추가 인사이드 적개찾기 셀렉트합니다. 검색 입력란에 X 닫도록 하겠습니다. 홈 플라이어 맨 위에 적개찾기 셀렉트합니다. 지금 현재 추가한 선명 파란 추가된 거 알 수 있죠. 오른쪽 그래픽 윈도우 내에 샤프트가 선택되어 있습니다. 선명 파란색 RB 클릭 선택에 지정 모양 검색기 대화 상자 닫습니다. 잠금 마셔 클릭 드래그해서 적당히 배치하겠습니다. 관계 패널로부터 구속 조건 셀렉트합니다. 구속 조건 배치 대화 상단 내에 기본 메이트 선택되어 있는 거 확인합니다. 로크노트 면 셀렉트 샤프트 면 셀렉트합니다. 각도로 변경합니다. 지정 각도 셀렉트 적용 취소합니다. 그래서 잠금 모션 후 삽입이 완료되었습니다. 왼쪽 뷰에서 그 레이아웃 스케치와 삽입된 이브 치와샤 잠금 루터 상태 확인합니다.